숨도 고를 겸 잠깐 여기 누워서 쉬세요. 저야 오래 계실수록 좋지만요. 기껏 휴양지에 와서 일하러 다니고 싶진 않네요. 백사장을 거닐면서 즐기는 낭만적인 데이트라면 모를까? 제가 여기서 쉬고 있다는 건 비밀로 해주실 거죠? 화린 양이 알면 함선을 몰고 와서라도 잡아갈 테니까요. 따뜻한 햇살 아래서 맛보는 바닐라 휘핑크림. 평소에 꿈만 꾸던 여유를 누리는 게 바캉스의 묘미죠. 이래봬도 사장님께는 항상 감사드리고 있어요. 구체적으로 말해보라고 하시면 숙박비 문제라든가? 괜찮으시면 오일 좀 발라주시겠어요, 사장님? 보답은 물론 이자까지 톡톡히 쳐서 갚아드리고 말고요. 어디선가 번뇌로 가득 찬 시선이 느껴지는데요? 어떤 분이 번뇌에 시달리고 계시는지 알아맞혀볼까요? 바캉스 로망하면 역시 운명적인 만남 아닐까요? 사장님을 만난 덕분에 생각보다 일찍 이루어졌지만요. 해가 지면 풀사이드에서 클럽 파티가 열린다네요. 오늘 밤엔 저와 함께 음악에 흠뻑 취해보는 게 어때요? 다들 선크림은 챙기셨죠? 한눈 팔지 말기 아시죠? 뭘요? 날벌레 쫓는 것 정도인데. 저도 모르게 좀 달아올랐던 것 같네요. 이게 말로만 듣던 휴가철 해프닝이란 걸까요? 피부가 너무 탄 것 같은데 어때 보여요? 사장님과는 코드가 꽤 잘 맞네요. 언젠가는 돌아가야겠지만 그래도 여기서 조금만 더 머물러도 될까요? 회기치는 건 아니겠죠?